台中霧峰一个農友已經種一甲子的烏葉仔老欉奶枝，種出來的奶枝是芳閣甜。因為伊的奶枝園就徛佇咧烏溪水源頭，所以閃過這個欠水的危機，大豐收。農友無閒咧整理奶枝，欲予這个注文的民眾來睇。這个奶枝看起來真好食款，尤其是老欉的奶枝，更加是受著內行人的佮意。佇網路這个開放，都予人注文去啊。所以真濟人愛欲揣這款的烏葉仔傳統的口味，這馬較少啊。農友講，為𪜶老爸彼代就開始種奶枝，一直傳到伊這代，這叢奶枝樹嘛，差不多有60歲啊。早期是為台中港尾提樹仔仔來種的，這是正統烏葉的奶枝種，毋但甜，氣味芳，閣 Q。是透過一些臉書社團的訊息啊，然後來知道說他這邊有賣一些他們自己家種的奶枝哦，是真的很甜。今年雖然講是苦旱，抑毋過這个果子園佇烏溪灌溉水頭，避過這擺欠水的危機。啊，這欲照顧老欉嘛無遐簡單，大過所謂降低的懸度，所謂了愛差不多兩三年才會生。啊，若今年採收期都拄著大雨，予袂少的奶枝有去傷著，估計減三成的收成。